এক দেশ এক নির্বাচন প্রস্তাবিত ব্যবস্থা নিয়ে তুঙ্গে রাজনৈতিক চর্চা। ওএনওই ব্যবস্থা নিয়ে অসমে তীব্র প্রতিক্রিয়া। প্রস্তাবিত নির্বাচনী ব্যবস্থা নিয়ে প্রতিক্রিয়া প্রকাশ করল এআইইউডিএফ। বিধায়ক রকিবুল ইসলাম বলেন, একসময় ভারতে একই ব্যবস্থা চালু ছিল, কিন্তু পরে তা অপ্রাসঙ্গিক হয়ে পড়ে, কারণ ভারতের মতো দেশে এই ব্যবস্থা চালু করা খুবই কঠিন কাজ। इंडिया जैसे इतना बड़ा कंट्री, यहाँ वन नेशन वन इलेक्शन बहुत मुश्किल काम है, ऑलमोस्ट इम्पॉसिबल है। और ये अगर करेगा भी जबरदस्ती, बीजेपी के पास अगर किसी को मैनेज करके ये कर भी लेगा, लेकिन कब तक रहेगा? एक वक्त में तो इंडिया में वन नेशन वन इलेक्शन हुआ करता था। 1966 तक तो असेंबली और लोकसभा का इलेक्शन साथ साथ हुआ करता था। बाद में डिसऑर्डर हो गया, इतना बड़ा कंट्री, इतने सारे स्टेट, डिसऑर्डर हो गया। अभी भी वन नेशन वन इलेक्शन करेगा, 10 साल के बाद जाके वो डिसऑर्डर हो जाएगा, किसी स्टेट का सरकार गिर जाएगी, फिर वहाँ पता नहीं क्या करेंगे ये लोग, कुछ रूल जाब्ता बनाने की कोशिश करेंगे वैसे, फिर कहीं और गिरेगा, फिर कहीं और गिरेगा। बीजेपी की आदत है गिराने की। तो ये इंडिया इतना बड़ा कंट्री, जो फेडरल स्ट्रक्चर है, इसमें वन नेशन वन इलेक्शन ऑलमोस्ट इम्पॉसिबल है। मैं समझता हूँ बीजेपी लोगों को ध्यान डाइवर्ट करने के लिए एक नया नया चमक देने में उनको अच्छा लगता है, एक चमक है, देने की कोशिश करेगा, इतना ही है। এদিকে এক দেশ এক নির্বাচন ব্যবস্থা নিয়ে মোদী সরকারকে নিশানা করেন কংগ্রেস নেতা জিতেন্দ্র সিং। তিনি বলেন, কোভিড কমিটির সুপারিশকে অনুমোদন জানিয়েছে কেন্দ্রীয় মন্ত্রিসভা, কিন্তু এক দেশ এক নির্বাচন ব্যবস্থার কোনো কিছুই জনসমক্ষে তুলে ধরেনি বিজেপি। See, they have to come out with the modalities of one nation, one election. There are so many questions there. The cabinet has approved all the provisions inside it. The rules are not in public. Once it is tabled in parliament, then only all the opposition parties, India Alliance, is going to take a further step in this. So let us see what their provisions are. Because there are a lot of instances in the past where governments have fallen, governments have been dismissed. What happens to those? Are we going to have elections in 5 years? Are we going to have elections every 3 years? Nobody knows these answers. So once clarity comes on what is been proposed, only then one can decide. এক দেশ এক নির্বাচন নিয়ে প্রতিক্রিয়া ব্যক্ত করেছে রাইজোর দল। শুক্রবার শিবসাগরে এক সাংবাদিক সম্মেলনে এই ব্যবস্থার বিরোধিতা করেন অখিল গগৈ। তিনি বলেন, এক দেশ এক নির্বাচন ব্যবস্থা চালু হলে এক রাতের মধ্যেই দেশের সংবিধান বদলে দেবে বিজেপি। ভারতে গণতান্ত্রিক শাসন ব্যবস্থা ধ্বংস করতে চাইছে বিজেপি। রাজ্যগুলির হাতে থাকা অধিকার ছিনিয়ে নিয়ে যেতে চাইছে মোদী সরকার। এক দেশ এক নির্বাচন নিয়ে নানা মুনির নানা গল্প, তবে সব বিতর্ক পাশে রেখে সংসদের চলতি অধিবেশনেই এই সম্পর্কিত বিল পেশ করার তোড়জোড় শুরু করেছে বিজেপি। ফলে এক দেশ এক নির্বাচন ব্যবস্থা আইনে রূপান্তরিত হয় কিনা সেটাই এখন দেখার। ব্যুরো রিপোর্ট, এনকেটিভি বাংলা।